네, 안녕하세요. 즐거운 금요일입니다. 여러분 다들 금요일 약속이 있으신가요? 아니면은, 빨리 퇴근하고, 교회 가서 함께 찬양하고 예배드릴 생각에 기쁘신가요? 뭐, 각자의 그 스케줄이 있는 거니까, 네, 저는 인정합니다. 인정합니다. 그럼에도 불구하고 하나님께 나았을 때 하나님이 더 기뻐하신다는 거, 그것만 우리가 기억을 하자고요. 자, 우리가 지금 계속해서 이 디모데 후서 말씀을 통해서 우리가 이 말세 때를 준비해야 한다. 우리가 지금의 이 더럽고 추한 모습들을 하나씩 덜어내고 벗어내고 말세를 준비하는 삶을 살아야 한다. 이 말씀을 지금 계속해서 나누고 있는데 저는 혼자서는 사실 어렵다고 봅니다. 혼자서는 어렵다고 봐요. 왜냐면 나 혼자 하려고 하면 한계가 있어요. 내 머리는요, 내가 편한 걸 원하고요, 내가 행복한 걸 원해요. 내가 즐거운 걸 원합니다. 쾌락을 더 원하게 돼 있어요. 내 머리는 그래요. 나도 모르게 이게 더 거룩한 거 알지만 이건 너무 피곤해. 그래서 이걸 선택하게 되는 그런 경우가 정말 많아요. 많지 않아요? 그런데 그런 내 뇌가 하는 거짓말에 속지 않고 앞으로 한 걸음씩 나아가려면 나 혼자서는 안 된다는 거예요. 같이 규칙을 만들어 놓고 서로가 함께 한 걸음 한 걸음 나아갈 수 있는 그런 공동체가 필요합니다. 그런 공동체가 필요해요. 저는 그래서 우리 교회가 지금은 아직 작지만 작은 게 중요한 게 아니라 그런 공동체들로 이루어가고 싶어요. 만들어가고 싶습니다. 그게 제 꿈이에요. 지금은 우리가 소그룹을 하나로 해서 제가 인도해 가고 있지만 그게 아니라 이런 소그룹을 분할하고 또 분할하고 그렇게 해서 우리 교회 소그룹이 많이 마치 우리 몸을 여러 세포들이 이루고 있는 것처럼 우리 교회를 여러 소그룹들이 이루어가는 그런 교회를 만들고 싶어요. 물론 뭐 이런 교회 많이 있어요. 우리 교회만 특별한 거 아닙니다. 그런데 어쨌든 그렇게 한 공동체가 서로 함께 발맞춰서 나아가면 서로가 당겨주고 서로가 밀어주고 할 수 있다는 거죠. 여러분 그러면 어떻게 하면 서로가 격려해 가면서 서로가 서로를 도와주면서 나갈 수 있을까요? 여러분 한번 의견 생각을 해봤으면 좋겠어요. 나는 우리 교회 소그룹이 이런 모습으로 자라갔으면 좋겠어요. 세포 분열을 해 나가야 할 텐데 이런 세포들로 우리 교회가 이루어졌으면 좋겠어요. 그런 거 여러분 한번 기도하면서 여러분 마음속에 한번 꿈꿔봅시다. 그 다음에 주일날 한번 말씀해 주세요. 그렇게 해서 우리가 서로 함께 하나 돼서 아름다운 교회로 만들어 갑시다. 그럼 그 아름다운 꿈을 꾸는 오늘 하루 좋은 하루 되세요.